비린내 없는 생선 조림 어떻게 만들까요? 안녕하세요, 박미란입니다. 오늘은요, 가을철에 굉장히 맛있는 가재미 요리를 여러분하고 손쉽게 만드는 법을 해보겠는데요. 요 가재미가 홈쇼핑에서 보니까 굉장히 손질이 다 됐어요. 안 그러면 이렇게 집에 와서 그 비린내를 다 손에 묻히면서 해야 되는데 이렇게 간단하게 되어 있어서 요걸로 가정에서 비린내 나지 않고 맛있게 만드는 법을 같이 한번 해보겠습니다. 그래도 비린내가 나면은 여러분은 어떻게 하시겠어요? 생선은 참 좋아하는데 비려서 나 집에서 안 해요 이러시는 분이 있거든요. 제가 초 간단하게 비린내 70-80%를 잡을 수 있는 방법 알려드릴게요. 요거는 제가 자주 쓰는 건데요. 이렇게 안 해도 되지만 쌀뜨물에 소금을 조금 넣어가지고 비린내를 잡아도 되고요. 쌀뜨물이 맨날 있는 게 아니잖아요. 그래서 여기 보세요. 제가 이 밀가루를 한 2스푼 정도 이렇게 물에다가 1리터 되는 물에다가 이렇게 풀어 보세요. 이렇게 풀은 후에 두 개가 240g 홈쇼핑에서 팔더라고요. 다 정선된 거를 여기에 제가 물에 한 10분에서 15분 정도 이렇게 담궈 두겠습니다. 이게 푸른 물이 쌀뜨물에 보통 이렇게 하거든요. 근데 우리가 뭐 밥을 그렇게 많이 해 먹지 않잖아요. 저도 그래서 밀가루를 쓰고 있습니다. 그 다음에 요거를 하는 동안 모든 생선에는요, 그냥 맹물을 부어서 할 수도 있는데 좀 진한 맛이 안 나더라고요. 그래서 저는요, 이런 코인 육수 이런 거를 이용해 가지고요, 제가 육수를 많이 하는 편이거든요. 이런 거 2-3개 정도 이렇게 넣어요. 물은 한 4컵에서 아니 5컵 4컵 정도만 해도 되고요. 이렇게 해서 요 육수물을 일단 제가 만들어요. 그래서 4컵 정도, 왜냐면 물이 좀 줄어드니까 이렇게 4컵 정도를 제가 넣어서 육수를 넣어서 그 육수물을 만들거든요. 요대로 그냥 육수를 사용해도 되는데 집에 혹시 다시마가 있다면 요 정도 손바닥만한 크기의 다시마를 이렇게 한번 여러분들이 살살 이 물티슈라든가 이런 게 있으면 한번 뭐 일부러 씻으실 필요는 없어요. 이렇게 닦으셔가지고 이렇게 넣고, 이게 또 오래 끓이면 안 돼요. 다시마는 팔팔팔 끓일 때 그 싹 건져내면 점액질이 오래 끓일수록 나오기 때문에 그 풍미가 덜 하거든요. 그래서 이렇게 처음엔 넣지만 나중엔 이렇게 꺼내는 게 좋습니다. 야채들을 이제 썰어놔야 되겠죠. 제가 모든 생선을 할 때 육수물을 만들어서 저는 합니다. 근데 요게 뭐 500g이라 그래갖고 요 손가락 마디 정도, 요 정도, 제가 손이 안 이뻐서 이렇게 하겠습니다. 요렇게 요 정도의 그거를 손마디 하나하나 정도에 이렇게, 왜냐면 그 가재미라든가 모든 요리 있잖아요. 그런 데는 무맛이 있거든요, 조림에는. 그래서 요거를 요런 식으로 썰어서 육수할 때 있잖아요. 저는 육수할 때 이거를 육수물에도 좋고 요걸 익히는 용으로요. 익히는 용으로 이렇게 넣습니다. 제가 한 6쪽 요 정도. 아이고, 예. 뭐 저기 한 거는 버리고 여기 나머지가 있어서 이걸 해가지고 이렇게 살짝 이거 육수물 끓이면서 무까지 넣어가지고 그 다음에 이제 그 야채를 썰어두기인데 이렇게 양파는 한 중간 크기 하나 정도를 이렇게 듬성듬성 썰어두시면, 근데 저는 겉에는 이렇게 벗겨갖고 육수물에 툭툭 얹어줄 때도 있어요. 잃어버리면 안 하지만, 잃어버리지 않을 때는 이렇게 중간 크기를 하나 정도 하시면 될 것 같거든요. 이렇게 하나 정도 하고. 자, 그러면 여기 홍고추나 청양고추, 매운 거 좋아하시면은 청양고추 하셔도 좋고 일반 고추를 했습니다. 그리고 이거는 듬성듬성 썰어주시면 돼요. 야채를 준비해놔야 중간에 넣겠죠. 이렇게 해서 한 2개 정도를
한다면 가재미 4개이기 때문에 양을 이렇게 했습니다. 요거 이렇게 하고 뭐 이렇게 그 펼쳐진 그냥 이렇게 툭툭툭 크게 이렇게 조림이기 때문에 양념에다 한 뿌리 정도 이렇게 해두시면 되고, 그 다음에 여기서 하나 관건이 있는데요. 제가 조금 아까 얇게 썰어놓은 게 있어요. 얇게 썰어놓은 게 있는데 이렇게 조그맣게 아주 얇게 제가 몇 쪽을 이렇게 반달 모양으로 썰어놓은 거 있거든요. 요거는 요 비법은 여러분들한테 비린내 마지막 단계 어떻게 하는지 알려드리기 위해서 조금 이따 말씀드릴게요. 요거는 좀 이따. 그 다음에 이제 여기 이렇게 보면 지금 그 가재미가 요거 요리하는 동안 한 10분 이상 이렇게 담궈져 있거든요. 그러면 기본적으로 요 밀가루에서 배어 나오는 이런 비린내를 잡는 그런 게 돼요. 그래서 요거를 한번 씻겠습니다. 다 씻어놨기 때문에 한번 그 밀가루 물만 조금 빼주면 되는 거거든요. 4마리 다 비린내 별로 안 나요. 이렇게 한번 집에서 해보시죠. 육수가 끓여주는 동안에 가재미 소스를 제가 만들어 보겠습니다. 자, 그러면 여기에 진간장을 먼저 넣어야 될 것 같습니다. 자, 진간장 4스푼 정도. 이 가재미가 4마리거든요. 그래서 4스푼 정도 한번 넣어 보시죠. 저랑 요리한다는 생각으로 편하게 한번 해보세요. 요거 4스푼. 그 다음에 참치에, 제가 말이 좀 빠르긴 한데 거기다가 이제 60이 넘으니까 버벅거려요. 예, 참치액 1스푼 정도. 아, 참, 제가 잃어버린 게 있는데 요 육수물엔 저는 항상 아까 뭐라 그랬어요? 통고추를 살짝 넣어서 비린내를 잡는다 그랬죠? 요 육수물에 요 통고추를 많이 쓰는 편이에요. 집어넣고 여기에다가 맛술을 한 2스푼 정도 이렇게 넣습니다. 맛술 2스푼. 그 다음에 고춧가루. 네, 고춧가루를 이제 넣는, 고춧가루는 3스푼이든 4스푼이든 원하시는 대로 좀 이렇게 담백하게 드시고 싶다 그러면 4스푼 정도 넣으셔도 되고, 저는 3스푼 정도. 그런데 고추장 제가 이렇게 말씀드렸는데 고추장을 요리할 때 많이 쓰면은 터벅해요. 여러분도 아시겠지만. 그래서 고춧가루를 주로 조림에는 쓰시면서 고추장은 뭐 1스푼 정도 원하시면 넣고, 그렇지 않으면 이건 안 넣으셔도 돼요. 요 정도. 이렇게 이게 좀 고추장이 어우러지고 이러려면은 시간이 좀 걸리니까 이렇게 해 두시는 게 좋고, 마늘 2스푼 정도, 많이 넣을수록 좋아요. 다진 마늘 2스푼 정도 이렇게 넣으시고요. 그다음에 파는 한 뿌리 정도에 해당되는 파를 이렇게 썰어서 한 2스푼 정도. 그다음에 설탕을 좀 쓰긴 써요. 올리고당. 아, 죄송합니다. 올리고당이나 그 물엿, 그거를 이렇게 따라서 올리고당 1스푼 정도, 예, 이렇게 넣으시면 되고요. 후춧가루 있으면 한 꼬집 정도 여기다 이렇게 넣어주시면 좋고요. 그리고 저는 요 마지막에 참기름 넣으셔도 되고 안 넣으셔도 되는데 참기름을 여기에다가 1스푼 정도 살짝 넣어요. 네. 그 다음에 좀 그 유자청이나 매실, 황매실이든 매실액을 이렇게 하나 내지 2개 편하신 대로 넣어주시면 좋아요. 이렇게 실제로 하면서 불게 하기 위해서 이렇게 불려놔야 돼요. 고춧가루가 들어갔기 때문에 불려놔야 되거든요. 그리고 여기로 보면 이렇게 육수가 끓고 있잖아요. 요거는 뭐 10분에서 15분 정도 이렇게 끓이시면 되고, 요거를 제가 육수물을 붓기 전에요, 넣어놨던 육수물도 되면서 밑에 요런 물을 갖다가 먼저 건져 가지고요. 아, 참, 요거 점액질이 많이 나오기 때문에 빼서 버리라 그랬잖아요. 그거 잃어버렸네. 예.
이렇게 해서 점액질 빼주면 되고요. 한번 이거 보세요. 육수물이 정말 맛있게 느껴지고, 자, 그러면 요 육수물을 빼고 제가 요거를 얹은 후에 이제 드실 때 저기를 위에, 그리고 요걸 이런 식으로 넣어서 조림을 하시는데요. 사선으로 이렇게 하시면요. 이렇게 하시고, 그러면 이렇게 벌어지면서 요게 간이 들어가요. 그리고 요걸 그냥 하는 것보다도요. 저는 요렇게 사선으로 한 후에 어떻게 하냐. 요대로 소금 있잖아요. 소금을 여기서부터 군데군데 요거 벌어진 데 있잖아요. 벌어진 데 소금을 조금 이렇게 넣어 놓으면 드실 때 왜 소금이 없을 경우, 물론 소스를 한다 그래도 다 배지 않는 경우가 있거든요. 근데 저는 요거를 소금을 조금 쳐놔요. 그 다음에 올리거든요. 요게 살살 그 열이 올라오는 동안에 5, 6분 동안 요대로 다 녹아요. 그 다음에 저는 요거를 요대로 올려요. 요대로. 요즘 가을철에 정말 가재미, 우리 그 건강식으로 비타민 B군이 많아가지고요. 뇌도 좋고 또 그 혈액순환에도 좋기 때문에 가재미 철에 가재미 많이 드시면 좋고요. 그러니까 양념장을 해놨잖아요. 이게 어느 정도 이렇게 양념장이 숙성이 됐어요. 물에다가 저는 요거를 섞어요. 바로 이런 식으로 여기에다가 투하해도 돼요. 그런데 골고루 하기 위해서 저는 요거를 이 물을 붓는 식으로 하거든요. 그래야지 골고루 올라오기 때문에. 그래서 저는 이렇게 만들어 놓은 소스를 여기에 제가 원하는 만큼 촉촉하게, 이게 좀 많이 넣어도 되는 게 이 졸일수록 물은 증발해서 올라가기 때문에 요 정도로 제가 이렇게 해두거든요. 여기에서 제가 아까 이런 식으로 썰어 놓는다 그랬잖아요. 왜 그러냐면 조리를 할 때 우리가 이런 식으로 은근한 불에 두고 이렇게 닫아버려요. 그러면 이렇게 올라와 가지고 있잖아요. 조금이라도 20, 30% 남은 비린내가 여기에 다시 배거든요. 그래서 저는 뚜껑을 열어놓고 마지막 5분 정도만 뚜껑을 닫고 하는 거예요. 가을무 진짜 맛있잖아요. 그래서 제가 이렇게 썰은 거를 튀기지 않게 하려고 이렇게 제가 이렇게 요거를 해두면 튀겨서 나가는 거를 방지하고 열어놓고 하기 때문에 비린내를 날려줄 수 있어요. 무조건 생선 비린내를 정말 어떻게 잡느냐가 관건이라서 이런 팁을 드리거든요. 그리고 어느 정도 요렇게 됐다고 생각할 때 15분 정도 끓였을 때 요때 저는 요 야채를 집어넣어요. 그때 마지막에 이렇게 놓고 뚜껑을 닫고 아까 듬성듬성 썰어놓은 야채를 빨리 무르기 때문에 이건 맨 마지막에 이렇게 넣으신 후에 이때 뚜껑을 은은한 물을 해놓고 요때 여러분들이 뚜껑을 닫으시면 냄새 나는 그 비린내가 다 날아간 후에 이게 음식이 딱 되기 때문에 요렇게 덮어가지고 4, 5분 정도 여러분이 은은하게 끓여 놓으시면 맛있는 조림을 드실 수 있습니다.